హర హర మహాదేవ్ భీమశంకర్ జ్యోతిర్లింగం ఇప్పుడే దర్శనం చేసుకొని బయలుదేరని పడుతుంది. దర్శనానికి సుమారుగా 3 గంటల సమయం పడుతుంది. స్పర్శ దర్శనం బ్రహ్మాండంగా జరిగింది. ఈశ్వరుడి అనుగ్రహంతో రెండోసారి భీమశంకర్ జ్యోతిర్లింగాన్ని దర్శనం చేసుకోవడం జరిగింది. ఆయన పిలుపు ఉంటేనే వస్తాం, ఎవరైనా, మీరైనా నేనైనా. ఈశ్వరుని పిలుపు లేని ఆయన దర్శనానికి, ఆయన క్షేత్రానికి రావడం అనేది ఇంపాసిబుల్. హర హర మహాదేవ, హర హర మహాదేవ, నమ పార్వతీపతియే, హర హర మహాదేవ.